지리산 계곡 다녀왔어요. 여름이었다. 오늘은 실습 대신 지리산 계곡으로 다 같이 놀러 왔어요. 분명히 이어졌던 실습을 생각하면 같이 해요. 오늘은 진짜 제대로 놀아줄 거예요. 물 맑은 것 좀 보세요. 며칠 동안 흐리더니 오늘은 날씨가 미쳤어요. 아, 정말 물알이 제겠어요. 수영도 하고 물총도 쏘고 여기가 워터밤이에요. 놀다 보니 배가 고파졌어요. 고기를 구워요. 물놀이 하고 먹으니까 더 맛있는 거 뭔지 아시죠? 야무지게 닦아주고요. 밥 먹고 나니까 더워져서 다시 물에 들어가요. 낚시도 도전했는데 결국 고기를 반만 줬어요. 자랑하는 동기가 과일을 가져왔는데 무슨 과일 가게 하나를 담궈요. 달달하고 시원했어요. 사랑한다 동기야. 잠깐 실습장을 벗어나 마지막으로 너름을 즐겼어요. 내일부터는 다시 열심히 실습해야겠어요. 근데 방금 가는 폭포가 쏟아졌어요. 우리 집이 날씨 요정이 있는 것 같아요.